안녕하세요. 저는 싱바랍입니다. 인도에서 한국으로 99년에 왔습니다. 이제 한국에서는 운수업 대형 화물차 하고 있습니다. 이제 출발을 하겠네요. 네. 한국을 딱 고르시게 된 이유가 있을까요? 여기 친구들이 있어가지고 사업하러 왔어요. 한국에 거의 한 30년 다 됐어요. 그때 거의 한 20살 때 이제 50 다 돼가요. 이제 인도 가도 외국 나라처럼 느낌이 나요. 옛날에는 친구들하고 이제 가족들 다 있었는데 이제 뭐 여기저기 사업하면서 이제 결혼하고 뭐 다른 나라로 들어가고 이제 한국에서 살아면서 많은 분들하고 이제 나라에서 많이 도움해 주니까 한국 국민들 많이 만나고 서로 도와주면서 살아왔는데 항상 고맙다 생각하고 있습니다. 은퇴를 한다면 인도로 가고 싶으세요? 아니면 계속 한국에서? 계속 한국으로 있고 싶어요. 자녀분들한테도 인도로 가자고 하면 안 갈라 그래요. 왜 그러면 걔네가 여기 한국에서 대만 났으니까 아직 어려요. 13살하고 9살. 하루에 뭐 4탕 되는 거예요. 하루에 4번이요? 네. 대기 시간 있을 때 이제 차에서 자고 집에는 그래도 아침에 시간 있을 때 들어오고 좀 떨어져 있으면 안 들어올 수도 있어요. 5시, 6시에 와도 9시에 물건 실어야 돼서 2-3시간 자고 이제 바로 넘어가는 거예요. 한 건당 비용이 좀 많이 들어올 때는 얼마예요? 코로나 전에는 그래도 뭐 하루에 80만 원, 90만 원, 100만 원까지도 벌었어요. 근데 지금은 이제 70만 원, 80만 원, 60만 원. 경기가 안 좋아가지고 단가가 안 좋아요. 단가가 안 맞으면 잡을 수가 없어요. 이쪽으로 잡으려면 계속 보고 있어야 돼요. 잡힐 때까지. 스트레스 받아요. 스트레스를 푸는 법 있나요? 주말에 뭐 일요일날 집에 이제 와가지고 애들하고 놀고. 한국 오시기 전에 인도에서는 어떤 일을? 화물차 했어요. 거기서도 잠깐 하다가 이제 한국으로 들어왔어요. 거기는 이제 왼쪽으로 다니니까 한국은 이제 오른쪽으로. 그러면 처음에 되게 헷갈리셨겠네요? 헷갈리는데 그래도 한국에 와가지고 또 운전 많이 했어요. 그래도 처음서부터 농사 짓고 그랬어요. 야채 같은 거, 그 농협 하나로마트로 그 야채 과일 배달하는 거. 그 다음에는 이제 택배 회사 다녔어요. 이제 운전 쪽으로는 잘하니까 개인 화물차 하고 싶어가지고. 여보세요? 네, 안녕하세요. 연락드리겠습니다. 지금 운전 중이라서 지금 안 되는데요. 알겠습니다. 예. 보험 전화인가 보네요. 많이 와요. 그 수입은 보통 어디에 쓰셨어요? 저 엄마 아버지한테 집 2층 하나 치워줬어요. 이제 한국에서는 남양주 아파트 하나 사고 지금 여기 동두천에 하나 있습니다. 오, 2채나 사신 거네요. 아니 기름값만 해도 아까 장난이 아니에요. 그러니까 얼마? 한 300? 한국에서는 제주도만 빼고 다 그렇게 다녔어요. 저는 운전 처음서부터 좋아했어요. 힘들어도 그게 느낌이 안 나요. 좋아하니까. 가끔 퇴근하고 집 가실 때가 있다 그랬잖아요. 그때도 쉬면서도 운전 생각이 나나요? 네. 제일 즐거운 걸 일로 하시는 거네요. 네. 트럭을 운전하시면서 좀 위험한 순간이 있었나요? 아직까지는 없습니다. 무사고요. 이제 졸리면 잠깐 차 세워놓고 커피 한 잔 먹고 운동 좀 하고 이제 또 그런 식으로. 주로 뭐 식사는 어떻게 해결하세요? 집에서 오다가 편의점에서 간식, 도시락, 김밥이나 뭐 사가지고 차에서 이제 먹고 식당에서 밥 먹을 시간이 없어요. 딱 이렇게 차에서 간식 드시는 게 일상이 된 거죠? 네.
한국 음식 중에 제일 좋아하시는 게 있다면? 한국에서 김치찌개 제일 좋아했어요. 처음에 돼지고기 도는 게 제일 좋아했어요. 아, 맛있죠. 주말에 삼겹살하고 수저. 아, 삼소. 옛날에 제가 인도에서 고기하고 계란 안 먹었어요. 한국에 와가지고 국물 먹고 조금씩 고기 먹고 이제 그때 시작했어요. 김장 갈 때, 오, 쪽팔 김치 담을 때 아주 와우 맛있어요. 듣는 뭐 라디오나 뭐 유튜브 같은 거 있나요? 틀리는 시간이 거의 없어요. 전화도 오고 어플 이제 계속 봐야 되니까 완전히 아예 그냥 다 잡혀 있으면 그때는 한국 노래도 듣고 이제 뭐 인도 노래도 듣고 뭐 그런 식으로 이제 뭐 사랑하고 있잖아 있을 때 잘해 그런 거 이제 그런 노래 많이 좋아했어요. 신나는 거? 예. 한국에서의 30년을 짧게 표현한다면? 7군을 했습니다. 즐거움. 예. 일도 즐겁고 가족이랑 지내는 것도 즐겁고 삼겹살에 소주도 네. 즐겁고